హాయ్ హలో వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు తమాషా కథ. అనగనగా ఒక ఊరిలో కోడి పందాలు జరుగుతూ ఉన్నాయి. సమాచారంతో అక్కడికి చేరుకున్న పోలీసులు ఘటనా స్థలంలో కొందరిని పట్టుకున్నారు. పోలీసు, మీరు ఇక్కడ కోడి పందాలు నిర్వహిస్తున్నారా అని అడిగాడు. అప్పలరాజు, లేదు సార్, రెండు కోళ్ళు దెబ్బలాడుకుంటే విడదీయడానికి వచ్చాము అన్నాడు. పోలీసు, మరి జనమంతా ఏమిటి అని అడిగారు. అప్పలరాజు, ఓ వాళ్ళ గాయపడిన కోళ్లను ఆసుపత్రికి తీసుకెళ్ళడానికి వచ్చారు అని చెప్పాడు అప్పలరాజు. పోలీసు, మరి మీ చేతుల్లో డబ్బులేంటి అని అడిగాడు. అప్పలరాజు, వాటిని ఆసుపత్రిలో చేర్పిస్తే ట్రీట్మెంట్కి డబ్బులు కావాలి కదా సార్ అని చెప్పాడు అప్పలరాజు. పోలీసు, అయితే ఎవరో నాకు రాంగ్ ఇన్ఫర్మేషన్ ఇచ్చారని వెళ్ళిపోతాడు.